जी भर के जीले पर लगता है आजकल दौर अपना आएगा यारो जो खुद पे हो यकीन तो जिंदगी हंसी तुझे कर बुलाएगा यारो जी भर के जीले पर भात चारा माছ দিয়ে ঝিঙে আলুর ঝোল সুজি কুমড়ো ভাজা পটল ভাজা শাক ভাজা গরমের খাবার এইটুকুনি। হ্যালো বন্ধুরা, তোমরা কেমন আছো? আশা করি খুব ভালো আছো। আমিও খুব ভালো আছি। কি গরম পড়েছে তাই না?